누구한테도 안 보여준 곳이에요 비밀의 정원이군요? 정말 예뻐요 타보세요 안 탈래요 타야 돼요 안 탈래요 안 탈래요 알았어요 밀어줘요? 부탁해요 어 유리로 만들었네요 그럼 안 되나요? 신겨줄게요 고마워요 고마워요 됐어요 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 진짜 누군지 말해주지 않을래요? 말해드리면 아마 모든 것이 달라질 거예요 이해가 안 되네요 이름이라도 말해주실 수 있잖아요 제 이름은 그만 가야 돼요 설명하긴 어렵지만 도마뱀들과 호박이랑 아무튼 잠깐요 잠깐요 어디 가는 겁니까? 오늘 정말 멋졌어요 즐겁게 해줘서 고마워요 덕분에 정말 행복했어요 도마뱀들과 호박이라 도마뱀 공부할 수 Sixty